라디오에 오신 걸 환영합니다. 그럼 가보시죠. 이 사연은 소리님이 보내주셨네요. 그럼 스타트! 안녕하세요. 저는 첫 흑역사가 생겼습니다. 저는 바다에 놀러 갔어요. 다 놀고 배고파서 식당을 갔는데 거기서 이거 먹고 저거 먹고 하다가 엄마가 저거 시키자 하는 거예요. 그래서 저는 그게 곱창 먹자 라고 들렸어요. 근데 그게 곱창이 아니고 생선이었던 거예요. 그러고 보니 여기가 생선 파는 집인 거예요. 그래서 엄마가 저를 보고 여기 곱창 안 팔아 라고 하는 거예요. 그래서 제가 깜짝 놀란 목소리로 여기 곱창 팔지 않았어? 그 가게 주인이 뭔 소리야, 여기 생선 파는 집이야. 그러더니 옆사람 뒷사람 앞사람 다 웃고 저는 얼굴이 빨개져서 밖으로 뛰쳐나갔어요. 저의 첫 흑역사가 정말 후회됩니다. 아, 그러시군요. 정말 민망스러웠겠네요. 여러분, 에때 영상이 너무 길어서 감상 시간으로 하겠습니다. 시작! 여러분, 그럼 안녕!